哎，张先生，张先生，哎，哎呦！人命几好去得来，要是小姐有了喜，一定是牛头马面来投胎。远看不像吴小姐，近看不像张秀才。秀才能知天下事，这点小事都不明白。谁说夫人想赖婚啊？你们是心意相投。 嫂嫂，嫂嫂，我口渴了，借我一点茶喝。晴雯，你真命苦，为什么生长在这样的人家？10岁死了父母，被哥哥卖进贾府，做了7年丫头，结果是还得一口怨气，被狠心之子气说出来，弄得无路可走，只有哥哥嫂嫂。可是这样一个嫂嫂，怎能容得下我呢？嫂嫂，嫂嫂。 姑娘，你安稳点好不好啊？我这里只有一双手，两只脚，叫我怎么忙得过来呢？你要知道，这里可是你哥哥的家，又不是贾府的大观园。 嫂嫂，你为什么要这样对付我？ 姑娘，这就要怪你自己呀。你在贾府也当了几年的丫头，难道你还不知道主子的厉害？太太虽然讨厌你，哎，宝爷不是喜欢你吗？你应该要好好奉承上头，讨主子欢心，不可心直口硬，弄得大家讨厌，上面生气。现在把你从病中赶出来，哼，死不死，活不活，这都是你自己找的能冤罪嘞。 娘！ 娘啊妈，早已上西天去了。这里呀，只有你倒霉的嫂嫂。喏，炉子上有的是水，你自己去倒。 嫂嫂，嫂嫂。病恹恹，恨重重，苦娘。娘多言。前路上可相逢。 新妇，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 哎呀，新妇，哎呀，新妇，你怎么了？ 哎呀，新妇，九斤半石磨，谁家都要把我赶出来，我九斤半石磨噻。 新妇， 新妇是万物般的中，无端从我出院中，都知道家父待人多恩宠，我却知夫人心比虎狼凶。还有那张牙舞爪几个鬼，过日要人把面风，含沙喷血乱假言，人间安详不放松。我好比平鸟被捉出笼去，怎经得又是暴雨又狂风。二爷，你快倒一点茶给我喝。 茶在哪里呀？ 在那边桌子上。 哎呀，这样重的水，你如何能喝呀？ 这就是茶了。啊？哎呀，你快给我喝一点，哪里比得上你们家里的茶呢？ 慢一点，慢一点。孔雀酒。二爷，看来晴雯再也不能伺候二爷了。 新妇，你不要说这样的话，你要好好养病，待我想个办法，早日把你接回院子里去，我们还可以。 还有什么可以说的？我不过是爱一刻是一刻， 新妇， 爱一天是一天。 新妇。 二爷，冰天冰，冰干山。这家恨，恨不尽，如此不过三五人，受苦了解。只恨一生心地三样清，无端在街上结姻缘，说什么脸庞长得比人精，心直口快要中五更。但只恨我从未偷情假意，为什么一口咬定我是狐狸精？我请问纵有千张嘴，黑白也难说得清。为什么红楼小姐千金家，贫贱女儿不是人？你妈生呀从你被人践踏，被人欺。把时间贪生因而十分贫，我只有阎王殿上把冤伸。 媳妇，媳妇。 新闻说出伤心啊话。好比万箭刺我心。想他是花容月貌早嫉妒，功高势虚上真真。心似秋水难永久，只比冰霜不传人。看淡世事肮脏人间，下跪我是真。只怪我无才无德又无能，不能对你鸣不平。宝玉终于千句话，能将我也归尽啊。你不要这样说。二爷，我倒是再也见不到你了。 新闻，新闻。 宝二爷。衣带人上退下手。家有儿你休要久留的。今朝我女能相见。 新妇，新妇， 双手赠还我也命。 新妇，新妇。新妇！我道是我的亲妹子。 我当是我的母亲。 原来是位小娘子。 原来是位君子。 这是怎么一回事啊？哎，弄错了。 你是何人到此地？荒山野岭把人欺，素不相识的陌路人，为何大声将我指名题？ 我是一家受难人，旅途上又遭不幸苦难行。小娘子啊，恻隐之心人皆有，你不该无理引申惹是非。我母亲十三好悲戚，她还说我无理引申惹是非。你为何三夫四官叫我名，君子的举动叫人疑。 啊，什么我的举动可疑？你为什么三呼四唤叫我瑞兰呢？哎呀呀，我叫的是瑞莲，哪个叫什么瑞兰？你说什么？叫瑞莲。瑞莲？哎呀，原是一字之差。哦，原来是一字之差哦。君子，那瑞莲是你什么人啊？她是我的亲妹子。那怎么会不见呢？哎，你位小娘子啊。皆因是汴梁到南边，光有马乱，家家逃生，户户逃难。因此上我兄妹们在东湖山上。我也因汴梁遭难，兵荒又马乱，家家逃生，户户逃难。因此上我母女俩在中途失散。原来是那小娘子不见母亲，见她啼哭我心酸。原来是那君子兄妹失散，见她心酸我更凄惨。难怪她苦恼，难怪她心烦。有道是仇人莫待仇人死，杀起仇来仇不完。哎，自己妹子不见，还与人家言谈些什么？哦，小娘子月深要赶路去了。天色黄昏先回家，我忙把妹妹去寻找。哎，这就是你的不是了。踏上月深的远山，究竟为了什么呢？君子啊，乱军之中想逃生，哪还顾得羞不羞？小娘子说的倒是有理，那你究竟踏上月深的远山，究竟为了什么呢？君子听了，荒山野岭隐人迹，转眼红日将落西。孤单一个弱女子，母亲失散苦无依。君子啊，恻隐之心人皆有，你何不与奴同舟共济？君子若肯结伴行，我今生不忘君恩义。 结伴同行，倒也使得。 多谢君子。 但不知他有夫无妇，他要是有夫，岂非落得个瓜李之言哦？啊，你位小娘子，不知你可曾用了茶？ 在这乱军之中，束手家无，哪里还有什么茶呀？ 哎，此乃不是平常所用之茶，乃是你婆家下的品茶。 呀，啐，人家还不晓得呢。 哦，哦，哦，哦。 兴许他无夫我无妻，这样方可敷衍你。 哎呀，不对呀！梦想到前面要过关，关进渡口有人看，倘若有人来问我家何人，可答辩？ 君子，倘若有人来盘问，就说是亲哥哥送妹转回还。 身为兄妹，倒也使得。但不知他的面貌与我相似否？啊，你位小娘子，方才是你言道，不见你家什么人？ 我的母亲。 哦，不见你家母亲。哎，你看，你看，这半山之上有一位老妈妈，啼啼哭哭地过来了。 在哪里？ 哦，在这里。 在哪里？ 在这里。 在哪里？君子，这就是你的不是了。 真说是学生的不是了。 你为什么要骗我说我母亲来了呢？ 小娘子不必多疑，方才是你言道，你我甚为兄妹，不知你我的面貌可相似否？ 哦，原来如此。 哎。 君子，那么，请你来看吧。像啊。 虽然你生得牵强把来样，可惜是你我的面貌不相像。 君子，那就说是前娘后母嘛。 前娘后母，要么你家有，我家可是没有哦。 君子，你不要走呀。 小娘子，学生要赶路去了。 我有话要说呢。 那么你有话快讲吧。 君子啊，行前去要过关，关进渡口有人看，倘若有人来盘问，就说是你我 夫。你说了一个夫字，但不知你夫些什么啊？ 君子，你猜嘛。 哦，叫我猜呀？莫非是呼唤你那母亲？ 不是。 呼唤学生哦？ 越发的不是了。 那我就猜不着了。 哎，我的老天爷！君子他明知我中意，假装不是来问仔细，没奈何只得实情讲。这全是关前，你要是说错了一个字，那就过不去了哦。走吧。途中兄情难， 还途母孙女。 乱中相依伴， 逃生今跟随。公子，这些人是做什么的呀？ 逃难的。 逃难的？那我们也不是。 哎呀，也是逃难的呀。 天哪！ 好快呐！人马后心惊。 风声鹤唳窗外， 落日黄天大雾云。 文武百官看谁谁， 不怕家破有来。你母亲不知你今何在？ 你妹妹也被两分开。 依我看，风雨是会缠人来。 君莫要只为读书的眼秀才。 我看你女子倒有英勇开。 在乱世中，文字英有无将才。 举国同心把头顶开，老头先花心为。小子， 君子。 啊？ 君子。 啊？ 你读过书吗？ 何书不读，哪书不晓？ 那我倒要考你一考。 哦，请考。 关关雎鸠， 在河之洲。 窈窕淑女， 君子好逑。 读别字呀，是读别字。 啊，我什么字读别了啊？ 只有君子好逑，哪有君子好逑之理呀？但不知我求不求得到像你这样一位似花似玉的姑娘哦。 切！一句话羞得他面带饕红，好似那海棠花儿开又开。君子 啊， 我同你走了半天路，还不知道你家住哪里，姓甚名谁，是好人呢，还是坏人呢？ 你且听了，家住在汴梁城郊许关外，门前无里一家宅。学生姓贾名思乐，我不才洪门之中一秀才。 原来还是位秀才老爷。哎呀，今天斗大的神仙下了界，见了秀才老爷，少不得还要见上一礼。 哦，还礼，还礼。啊。 三磕头了。 好，待我放下雨伞，再见一礼。 不用了。 我也要问问你，家住哪里，姓甚名谁，是好人啊，还是个坏人啊？ 我啊，听了，我家住汴梁城内鼓楼街，门前只有一只围，我姓王，名瑞兰，是闺阁之中一穷才。 哎呀呀，说起来啊，还是一位千金小姐呀，初次见面，少不得也要见上一礼。 方才见过礼了。 有道是礼多人不怪。 好一个礼多人不怪。 来来来，重见。 不用见了。 请吧。 请吧。王凤卿， 君子 啊， 找个地方我们躲一躲吧。 哦，小娘子，我这里有雨伞一把，你拿着用吧。你拿着用吧。 君子啊，你没有雨伞啊？ 啊，我不妨事，我只有这里。 雨伞还是你拿去用吧。 你拿着用吧。 你拿去 用吧。你拿着用吧。 你拿去用吧。 在这危难之中，两个人同撑一把雨伞，这有不可啊？ 使得的。 使得的，使得的。 狂风怒吼暴雨打， 苍天啊，你把受难之人来作唱。了。 约定了，可就不怕他了。 君子， 啊？ 你在做什么呀？ 哦，我在看了山上的水呀。 你挡上我的衣衫了。 哎呀，你让开些吧，啊。 君子！ 啊？ 这伞真讨厌。 哎呀，幸亏我啊，还带着这把雨伞，要是没有带雨伞的人，看你落得像个落汤鸡一样了。 亏我带了一把罗裙，你看，没有带罗裙的人啊，淋得像个落水狗一样了。 哎呀呀呀呀！哎，你在做什么呀？ 我在扭罗裙啊。 一个女儿家，手无缚鸡之力，怎会扭得干净？少不得找人帮你一把。 在这乱军之中，还有谁来帮助我扭罗裙啊？ 喏，眼前有夫子，何必求别人啊？ 是君子你？ 正是。 那就请吧。 哎呀，一个女儿家连罗裙都扭不干净，还在那里发脾气哟？ 是你不会扭，还是我扭不干啊？拿来我自己扭吧。哎，就把它搭在树上，等干了再走。 哎，不成不成，岂非耽误了你我的路途？ 那怎么办呢？ 那怎么办呢？你把它搭在肩上，受了会热气，一会儿就干了。 君子， 啊？ 你年少受识，老来成贤。 想不到你还有痛惜之意。 这是我的恻隐之心。 哦，你把它搭在山上，受了会热气，一会儿就干了。 是的吗？ 是的的。 我自幼生长在闺门，何曾受过这艰辛？ 小娘子。 只得我烟花家有穿。一觉跌在烟尘。君子。 哎呀，你这位小娘子真是太顽皮了，怎么坐在地上玩泥巴子了？ 谁在玩泥巴子？人家走不动了。 走不动，起来跑。 走不动，还会跑得动吗？ 小娘子，你看天色不早了呢。 我走不动了。 哎，小娘子啊。你不是叹他这病来，早早归路免遭害。小娘子啊，你且把愁云抛，两足疼痛须忍耐，待我扶你慢慢行，我与你生死在一块。你看前面到了关门街，你母女相逢，我也好交代。到那时，娘也喜，儿也哀，学生的心中也喜，我安慰。君子他一句句都是的敷衍，在危难中献出他一片真心来。君子啊，只要你君子在，我天大的顾虑都得开。只要你君子在，我两足腾空也忘怀。来来来，你我一同把路观，免得计划你羞愧。但愿我们母女相逢在界碑，我母亲见你迎喜哀。但愿你兄妹也早日见，到那时我见了你灵媒，也舍不得离开。 啊，君子， 啊，走吧。 走吧。那君子倒真是一个好人。君子，你快转来呀！ 转来做什么啊？小娘子。 君子。 啊？ 我的宝钗掉了。 什么？你的宝钗掉了？哦，另外买一买就是了。 这只宝钗是我母亲赠给我的纪念宝钗。我母亲还说，这只宝钗落在哪里，我的终身就落在哪里。 小娘子，那替你找上一找。 你替我找一找吧。 好，替你找上一找。公鸡叫，母鸡叫，秀才帮你来寻找。 君子，你找啊。 哎，找啊，找。子。 啊？ 你找啊。 哎，找啊。 找啊。 找啊。哦，找着了，找着了，在这里。拿去，拿去呀。 君子，你拿着也是一样的。 宝钗在我手，那你以后可要跟着我了。 君子，快走吧。 哎，嫂子到了官前，你要见到你那母亲，你是怎样一个说法呢？ 嫂子见了母亲面，把你我经过情形说一番，危难之中相扶持，又好比亲哥哥送妹转回还。 哎，不对不对，刚才你是怎样说的？ 刚才我是怎么说的？ 刚才你说见到我那妹妹就舍不得离开，这是什么意思啊？ 姐妹是说是舍不得离开嘞。 哎，不对哦。 那我不会说。 你不会说，待我说给你听啊。嫂子见了你母亲啊面，把我们相遇经过说一番，你要说我人好有才干，你爱举止端庄有子男，因此你把宝钗赠给我，决心与我结良缘啊。 那我不会说。 你不会说，那我不走了。 我说，我说，嫂子见了母亲面，把你我经过情形说一番，我说你身材不好看。 什么人才不好看？人好有才干。 你自己不是说人才不好看吗？ 哎。 我说你人好有才干，我爱你举止端庄有时髦。 哎呀，什么举止端庄有时髦？是举止端庄有子男。 哦，我爱你举止端庄有子男，因此我将宝钗赠给你，决心与你结良 缘啊。 决心与你结缘。 哎呀，我又不是什么出家人，与你结的什么缘？你真笨哦。 你才笨嘞！你当我真的说不来？你听着。嫂子见了母亲面，把你我经过的情形说一番。我说你人好有才干，我爱你举止端庄有子男，因此我将宝钗赠给你，决心与你结良缘。 哈哈哈哈！这样说我就把心放，你真是我似花似玉的美娇娘。 君子，快走吧。 哎，不对。 哥哥，快走吧。 也不对。 那叫什么呢？ 娘子请。 请。知他呀，知他，我把你曾有表弟，你为何独自返乡？可是现在表弟的生死存亡啊！一见知他心内疚，为着救出离愁流。想起你表弟投亲襄阳的，母亲把你骂不休，因此你身若投身满胸怀，我只得化缘情在江里去呀。我愿想成你银两进宫头，只怕你表弟高傲不肯收。我家怎知他来意深，拜托点心你接受。知他我望你能从尘缘，谁知你反他遭难强人手。你为何中途抛撇方公子？你为何独自返门楼？莫非你不愿河南去？莫非你要留恋在闺楼呀？不与我一人心痛一人恨，一人悲伤一人愁。痛的是母亲死里看人的，你知他也与娘亲同流。恨的是强人偏偏抢表弟，抢去英雄他独守，悲的是他立志去功名，倒是今生死未卜，有空流落在街头。愁的是倘若表弟不敢做，父母面前怎开口呀？知他呀，知他。你枉为千年海的呀名字，传承你玲珑塔倾城。他乃有黄金打的弥勒佛，也有白玉莫非是表弟已无恙？早夜赶考赴京城，救苦救难，寻声救难的观世音。保佑我表弟荣归故里回家门啊！ 梁兄，请。 贤妹请。 梁兄，请坐。 贤妹请坐。啊，梁兄此来是路过还是特到？ 愚兄乃特地到此，一来向神伯大人请安，二来嘛，想望望你家九妹。 九妹？ 是啊。那一日送你下山来，你长亭上与我做大媒，临门的钟声许三拜，愚兄是特地到此访九妹。 你道九妹是哪一个？就是小妹祝英台。 愚兄知道，就是你贤妹。啊。梁山伯与祝英台，美满的姻缘盼重来。机会，梁兄啊。一人人伤心口难开。 你我之间情如海，你还有什么口难开？ 梁兄，小妹自从别你回家，爹爹作主，已将小妹的终身 啊， 许配马家了。 马家？马？ 就是那太守之子马文才。梁兄，梁兄，梁兄！ 英台，你好！你在长亭请客，终身许我梁山伯，旁人是我为大媒，并不就是玉扇坠，玉菩提，玉扇坠，是你叫我好好与他配成对，如今菩提成对了，成对了。你为何又配马家？攀富贵。 你难道小妹心意还不知？我岂肯嫁与马家攀富贵？ 马家豪富你不爱，就该宽马亲自开。 我千方百计把亲配，我求尽马家聘我妹，怎奈是爹爹不顾父女情，怎肯把马家亲自配？你我不肯把亲配，我两家花轿齐来抬，旁人请来老师母，祝家厅上坐起来，聘不就是玉扇坠，我进京长亭许婚媒，玉菩提玉扇坠，难道不能夫妻配？ 玉菩提玉扇坠，菩提本应成双对，岂知你我始终只无人搭配。我的喜病哎，苦多了婚姻办大事。再问你，二张状子要告谁？ 二张状子不告谁，要告那仗势欺人的马文才。 那马家拆散鸳鸯却有罪，再问你，三张状子要告谁？ 三张状子第三张，我就告你， 我 言而无信的祝英台。现在朝廷是祝英台，该叫马文才三张状子，今夜来倘若为官是清正，自断龙门不断开。 梁兄，你休要怨我为小妹存心已粉碎。你可知堂堂衙门八字开，官官相护你总明白。那马家有势又有财，你两家无势又无财，倘若一旦进衙门，梁兄你又是无辜反遭害。梁兄啊，梁家只有你带定主，告老母子亡罪，你年少英才，心深怨，我劝你离去从命。 哪怕是九天玄女都不 梁兄特地到寒山，想乔装扮。你吵架两几杯，同唱共读三场醉，多谢两兄上交。两兄弟终成一后堂，四小妹相敬更相爱。可记得你宽赠我一耳关，是因待面红耳赤口难开。可记得18里相送长亭路，我是一片真心托出来。可记得比作鸳鸯成双对，可记得女郎织女巧交会，可记得金钟双双来照应，可记得观音堂前拜堂杯。我也曾留下金的玉扇坠，我是拜托师母做大媒，约好了相逢之期，恰巧是也曾临别亲口许句来。我知道有情人终能成眷属，谁知道，谁知道眉目已圆。两岔开。两兄啊，我与你两兄难成对，弟弟允了卖家妹，我与你两兄难成婚，弟弟受了卖家聘，我与你两兄难成媒，弟弟应过卖家舅。两兄啊，弟弟之命不能违，卖家私他亲啊。才知道今生难求。祝英台。满怀悲愤何处诉啊？无言欢喜别成灰。 梁兄，梁兄，梁兄，梁兄啊，你千万珍重，我心灰。梁兄啊，梁兄，这种种皆是小妹来了。 贤妹，愚兄绝不怨你，你可知道，我为你一路上奔得怀里自有梁哥哥啊，我想你拿起针来把线缝起。 妹妹，我想你，一关红针我心里， 两个哥哥，我想你，蓝对菱花不苏醒。 妹妹，我想你，生还子多淘气。 两个哥哥，我想你，荣华富贵不足惜。 也能得我想你，那日故乡到夜里。 两个哥哥，我想你，那夜不想到几地。 想我来，我想你。 金丝了难真理里呀。 辞别爷妹回家矣。 梁兄，梁兄，你这个样子， 我死在你家终不成。 梁兄啊，你休说伤心话，我肠欲断，心欲碎，你是好好来望我，我反而得病归。梁兄啊，你千万要保重。今日病，你何时来？ 回家病好来看你。堂上可有丈母短，就在那浮桥镇上李文飞。 李文飞，李文飞，红孩儿是开两块，红的刻上祝英台，黑的刻上你两三杯。我与你生前夫妻不能开，梁兄啊，我就是死也与你同坟碑。这是龙门县令谢天彪的奏章，说相州刺史王王冤家谋反，声称是奉了庐陵王的密令。兴兵作乱，龙门形势危急，得飞奔求救。 还有吗？ 还有，青州司马也有本章告急，说青州汉王元贵联合瀛州鲁王谋反，也是说奉了庐陵王的密信。 共有多少告急本章？ 25篇。 为首之人有几个？ 三个国公。 几个王？ 九个王。 都说是奉了庐陵王的密令。 大半都是此事。 那房州有什么动静没有？ 房州没有任何动静。 哼，孽障，愚蠢无耻的孽障！ 陛下说谁孽障？ 哼，诸王谋反，却都说是奉了庐陵王的密令。 这也有可能啊，陛下。 哎呀，婉儿啦，他要是有这个胆量，敢于谋反，倒好了。 啊，真是知子莫若母，陛下说得极是。那这些本章？ 啊，放着就是，他们成不了什么大事的。只要用一个釜底抽薪的办法，也就是了。 釜底抽薪？只要朕将皇儿接来宫中，诸王谋反的借口，岂不一概落空？ 啊，陛下断的好主意。 是该把他接回来了，让他远在房州，纵然他自己不敢谋反，也难保无人会怂恿要挟他。婉儿，命房州长史即日护送庐陵王回京。你知？ 是。启万岁，房州来人十分神秘，特有要事求见陛下。 房州来人？难道那边真有什么变故？哦，快宣。 遵旨。不孝儿臣叩见陛下，求陛下赦罪。 你是谁？ 陛下。 这儿？ 儿臣不敢私自进京，冒犯龙颜，本当该死。 这儿，你因何如此狼狈？快快起来说话。 不是儿臣之罪，儿臣不敢起来。 你有何罪？朕刚下旨要接你回京，你倒自己来了。起来，我有话问你。 儿臣遵旨。 诸王谋反，实是奉你的命令，可有此事？如今隐逸进宫，却是为何？ 陛下，儿臣先接过了隐逸进宫，是特来辩冤的呀，陛下。自从那年得的儿臣是满门首级在房州，无事只在书房首，夜来只在家园首，日间常把你娘牵挂，每逢佳期儿伤泪流，儿不能成婚许仙成欢笑，也只得早晚焚香拜佛求，一祝你正宫康泰长千寿，儿愿儿母子早日能聚首啊。有谁知无风吹起浪沙。弄权势，为着奉了侄儿的令，生生会把侄儿救。明日是造反九儿为首，暗中密谋把侄儿扣。侄儿我闻得此言魂怕丢，急急忙忙乔装改扮是亡走，不管那五岳山高，风光雨急，黑夜走，为民心急了当面走，为民心急了当面走啊。 你一路进宫，可有旁人知道？ 没有，二人扮作相识，未露真实身份。 婉儿，宣狄仁杰大人进宫。 是。 侄儿，现在只有我们母子二人，你还有什么想对娘说的吗？ 儿子只愿陛下。 这里没有外人，陛下，陛下则人。 是。 侄儿，侄儿啦，你就不能叫我一声娘吗？ 是。娘。 哎呀，是什么使你跟娘那么疏远？ 没有，没有啊，儿臣并无如此感觉。 假话，在你看来，娘比老虎还凶。 儿臣不敢。 这几年，你在房州做些什么？ 闭门读书。 那读书之外呢？ 还是读书。 哎呀，我看你呀，都快变成书呆子了。哎呀，你能领兵打仗吗？ 领兵打仗？儿臣从未经历，实在不敢。 实在不敢。也难怪呀，你自幼生长在深宫，一父把侬受侍奉，张口饭子讨梅香，开眼只见绣飞凤，不识木头就采葱，哪知人间也有种。你别居房州10余年，知否为娘心事重？今日里诸王我领兵统帅去平叛，谁敢与听声良策称心中？侄儿啦，面对满朝糊涂虫，怎叫那满天的谎言刺破不虚空？ 只怪儿臣无能。 娘生了你们弟兄四个，怎么没有一个能够为娘分忧啊？ 陛下， 你知道为娘心里是什么滋味吗？ 我， 来人，侍候殿下更换衣裳。 遵旨。殿下，请。 儿臣告退。 启万岁，狄仁杰大人来了。 哦，快有请。 是，有请狄大人。 臣参见陛下。 国老不必拘礼，深夜把你召来，恐惊醒你的好梦啦。 臣意未寝，心中有事，正想当面启奏。 啊，是为诸王叛乱之事吧？国老，你看过奏章啦？ 看过了。 都说是庐陵王为首，国老，你看呐？ 陛下，此定是谣言，不足为信。庐陵王温厚孝顺，岂会背叛谋反？臣担忧的是，陛下爱子心切，执子过严，倒叫那些别有用心之人落下话柄。 爱子心切，落下话柄？莫非国老还听到些什么？ 近来有首歪诗流传于街头巷尾，令人担忧啊！哦，陛下请看。 皇台瓜字，种瓜皇台下，瓜熟子粒粒。一摘是瓜好，再摘是瓜稀，三摘犹未可，四摘抱满归。这是谁写的？ 据说是废太子李嫣所写。 是嫣儿所写？ 但并未查实。 瓜熟子粒粒，三摘犹未可，四摘抱满归呀！满纸谎言，一腔怨恨，这是在咒我骂我呀！四个儿子无一可依，我两手空空，抱满而归。难道这是我之罪，我之过吗？ 不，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 不。陛下英明，有目共睹啊！自从陛下掌乾坤，大唐江山万岁心，国父要苏明尊，绿纱天下得人心，以豪强人也能广开言路，改旧正。秣陵邦靖边还，国运昌盛，四海清。盼着盼，天恩宣灵皇太子，还入东宫，护奏万年在那城。我叹我后继无人，可悲可痛啊！ 陛下，美人的手中掌握乾坤印。常牵挂东宫紫薇嫔。多谢道人人皆有骨肉情，唯我独是母心。可叹我今朝醉诉亲人。月儿娇姿为清丽，可叹我望子成龙，叹气叹失望连连寒透心。可叹我无情之法太严苛，爱子深切烦伤人。可叹我老来长夜难安寝。梦里为何不能善别心？陛下不必忧伤，如今尚有可托之人，何不把庐陵王召回宫来？ 庐陵王，他能继承大业？那除了他，还有哪个啊？就因为他是我的儿子。事过缘尽，怎能变更？唉，言是国老，也难免世俗正统之见呐。难怪诸王要家传密令了。陛下，正因为此，不能再迟延了。为今之计，莫若立即颁发诏书，立庐陵王为太子，速速迎接殿下回宫。这样便可撇清外界对陛下的谣言了。什么谣言？他们说，陛下偏宠内亲，母子疏，虐待殿下，甚至王。甚至怎样？甚至，甚至还有虐杀之意。你也相信了？臣不得不疑呀。你知道殿下已经在宫中了吗？这是怎么一回事啊？有请殿下。是。儿臣叩见陛下。殿下，国老，殿下，国老！殿下，老臣此生得见殿下，真是死而无憾呐！今日得见国老，真是恍同隔世。好了好了，都起来吧。国老，既然你力荐王儿，那以后就要仰仗国老多服侍了。臣肝脑涂地，万死不辞。狄青。臣在。命你立即拟旨，立庐陵王为太子。任平叛元帅李孝贤为副帅，所点10万人马，扫平乱贼，安定社稷。陛下英明，臣遵旨。陛下，只恐儿臣…… 怎么，领兵打仗还是不敢？殿下，有李孝贤将军在，你还怕什么？还不快去谢恩？多谢陛下，儿臣愿往。臣见陛下三分冤，愿统精兵10万人，免得带师去罗州凯旋。祥太子，早早下旨即刻出征。 儿臣遵旨。 输了，输了。 陛下，什么输了？ 我们还是输在这些男人的手中了。 陛下，你快去歇一会吧。 还休息？你听，街上吵吵了。吩咐更夫上朝。 遵旨。万岁有旨，更夫上朝。